హాయ్ అండి, అందరూ ఎలా ఉన్నారు? నా పేరు సంధ్య, మీరు చూస్తుంది itsmylifestyleinqatar. సో ఈరోజు బ్లాగ్ ఏంటో తెలుసా? బయట వచ్చున్నాం కదా, ఈ లొకేషన్ అంతా డిఫరెంట్గా ఉంది. ఒక పార్క్లో ఉన్నాము. సో ఇక్కడ ఏంటి స్పెషల్ అని చెప్పే ముందు ఊర్లో ఒక విషయం మాట్లాడుకుందాం. మనము సమ్మర్లో బయటకు వెళ్ళాం అనుకోండి, అబ్బా ఎంత వేడిగా ఉంది, కాసేపు ఏటీఎంలో పోయి నిల్చుంటాం కదా కూల్నెస్ కోసం. అట్లాంటిది ఇక్కడ ఖతార్లో మొత్తం పార్కులోనే ఏసీ ఉందంట. ఎలా ఉంది? భలే ఉంది కదా. ఎప్పుడైనా ఖతార్లో మనకు ఏసీ రిపేర్ వచ్చిందంటే ఎంచక్క ఇక్కడ వచ్చి పడుకోవచ్చు అనమాట. అసలు 24 hours ఉంటుంది, సూపర్గా ఉంటుంది. సో మీకు చూపిస్తాం రండి. ఎంత బాగుందంటే చల్లగా, ఇంట్లో కంటే చాలా చల్లదనంగా హ్యాపీగా నేచర్ని చూస్తూ మనం కూలింగ్లో ఉన్నట్టు అనమాట. వింటర్ సీజన్ని సమ్మర్లో తీసుకొచ్చాడు వాడు, అంత బాగుంది. ఓకే చూద్దాం. యాక్చువల్లీ నాకు ఇది ఫస్ట్ టైం అనమాట. ఇంతకుముందు మేము పోలేదు ఎప్పుడు కూడా. యాక్చువల్లీ 1 year బ్యాకే దీన్ని ఓపెన్ చేశారు, కానీ మాకు కుదరలేదనమాట. బాబు చిన్నగా ఉండటం వల్ల మాకు టైం షెడ్యూల్ కుదరలేదు. సో తీరా చూస్తే మేము 4:30కే బయలుదేరినాము. మాకు రూట్ కొత్త వల్ల అసలు 5:30 అయింది, చీకటిగా అయిపోయింది అనమాట. సో కొంచెం డే టైంలోనే ఉండి తీసుంటే బాగుండేది. బట్ ట్రై చేశాను మొత్తం విజువల్ బాగా చూపించడానికి. సో చాలా ఫ్రీ స్పేస్ ఉందన్నమాట. యాక్చువల్గా ఇప్పుడు పార్క్స్లో సమ్మర్లో అస్సలు జనాలు కనిపించరండి, ఎందుకంటే ఈవినింగ్ టైంలో కూడా అంత హాట్గా ఉంటుందన్నమాట. కానీ ఈ పార్క్లో కొంచెం ఏసీ ఉంటుంది కాబట్టి జనాలు కొంచెం బాగున్నారు, క్రౌడ్ కూడా ఉంది. మన తెలుగు వాళ్ళు కూడా చాలామంది కనిపించారు. సో ఇలా పార్క్ చుట్టూ ఈ విధంగా కట్టున్నారనమాట. ఒక హాఫ్ సర్కిల్లో కట్టేసి మధ్యలో లైన్ అంతా ఏసీ ఉందన్నమాట. సో ఇక్కడ ఉంది, ఇటు చూసారా, ఇక్కడ మధ్యలో ఏసీ వచ్చింది అనమాట. ఇక్కడ సెంట్రల్గా ఫుల్ ఇలా ఉంది, ఇక్కడ ఇట్లా ఇలా ఉంది, చుట్టూ చెట్లు ఉన్నాయి. సో ఇక్కడ ఈ సిట్టింగ్ ఏరియాస్ ఉన్నాయి కదా, ఇక్కడ కూడా కింద ఏసీ వస్తుంది అనమాట. సూపర్ ఉంది. చాలా అంటే చాలా బాగుంది. అసలు ఇక్కడ సమ్మర్ ఎట్లుంటుందంటే, ఇప్పుడు మనకు పార్క్లో ఎంట్రన్స్ చిన్న రూమ్ ఇచ్చి సెక్యూరిటీ గార్డ్కి రూమ్ ఇస్తారు కదండి, అక్కడ కూడా ఏసీ పెడతారు. అంత హెవీగా ఉంటుంది ఇక్కడ ఏసీ, సమ్మర్ అనేది. సో అంత హెవీగా ఉంటుంది కాబట్టి ఇక్కడ అంత ప్రికాషన్స్ తీసుకుంటారు. అందుకని చెప్పే ఇంత హాట్ ఉంది అనేసి ఇక్కడ పార్క్ రెడీ చేశారు విత్ ఏసీ. సూపర్ ఉంది. మనం సమ్మర్లో బయట రావాలి, పిల్లలు తీసుకుని అసలు బయటకు వెళ్ళలేదు, ఓన్లీ మాల్సే అనమాట మామూలుగా అయితే. సో కానీ ఇప్పుడు ఇక్కడైతే ఈ పార్క్ కూడా రావచ్చు. సూపర్ ఉంది చూడటానికి అయితే. ఇది చూడండి. ఇక్కడైతే హెవీగా ఉంది కూల్నెస్. ఇక్కడ మనం కొంచెం సైడ్కి వెళ్ళామంటే నార్మల్గా ఉందన్నమాట. బట్ సూపర్ ఉంది కదా. సో పార్క్ మొత్తం ఇలా చుట్టూ ఒక సర్కిల్ లాగా ఇలా చేసేసారనమాట. ఈ హట్లు లాగా రెడీ చేసేసుకున్నారు. టోటల్గా ఏసీ ఉంది. ఇది మేము 5:30కి వచ్చాము, అప్పుడే ఎట్లా అయిపోయింది చూడండి. సో ఇట్లా ఫుల్గా అన్నీ ఎత్తుకొని వచ్చేస్తారు, బేడ మొత్తం సర్దుకొని వచ్చేస్తారు. తెల్ల వాదులు ఏడేపడి ఉంటారనమాట జనాలు. సో చూసారు ఎంతమంది ఉన్నారో. సమ్మర్ అసలు ఇది బయటకు రాలేము. ఎందుకు ఈవినింగ్ టైంలో కూడా బయటకు రాలేమంటే హ్యూమిడిటీ ఎక్కువ ఉంటుందన్నమాట ఇక్కడ. సో మనకు స్వెట్టింగ్ వచ్చేస్తుంది. ఒకవేళ గాలులు ఉన్నా కూడా వడగాలులాగా వేడిగా వస్తాయి అన్నమాట. అందుకే ఇక్కడికి అసలు సమ్మర్లో అంటే బయటికి ఎవ్వరు రారు.
కానీ ఈ పార్క్ మాత్రం కొంచెం క్రౌడ్గా ఉంది చూసారా, ఎందుకంటే మనం కొంచెం కూల్ అవ్వచ్చు, ఏసీ ఉంటుంది కాబట్టి. ఇంతకీ మన పిల్లలేరి అంచి అదే వాళ్ళ నాన్న అక్కడ ఉన్నారు, చూద్దాం రండి. ఇదిగో వచ్చేసాం. యోగాన్స్, అమ్మో ఇప్పుడు మనోడు బ్రిడ్జ్ ఎక్కుతాడా? అసలు సమ్మర్ కాబట్టి ఈ మాత్రం క్రౌడ్ ఉంది. అసలు ఇంకా వింటర్ సీజన్లో అయితే ఇక్కడ వాళ్ళకి ఎంటర్టైన్మెంట్ ఆ 6 monthsే అనమాట. వింటర్ సీజన్ ఉన్న సీజనే బాగా ఎంజాయ్ చేస్తుంటారు ఇక్కడ జనాలు. అప్పుడే ప్రోగ్రామ్స్ కూడా ఎక్కువ ఉంటాయి అనమాట. సో అప్పుడు పార్కుల్లో అసలు మనకి ఏమాత్రం ఖాళీ దొరకదు, అసలు మన పిల్లలు ఆడిపించలేము కూడా. ఇక్కడ చూడండి ఫస్ట్ టైం ఆ విధంగా చాలా భయపడిపోతున్నాడు. ఓ అంట భయం వచ్చేసింది. ఇదే మన ఊర్లో ఈ విధంగా ఏసీ పార్కు, దట్టు ఎంటర్టైన్మెంట్ ఉండిందంటే పార్కింగ్కి ఒక టోకను, తర్వాత మనం లోపల ఎంట్రన్స్కి ఒక టోకను, ఎన్ని బిల్లులు కట్టి కానీ మనం లోపలికి వచ్చుంటలేం కదా. ఇప్పుడు ఇదంతా మనకు ఫ్రీ అనమాట. మనం సైకిల్ తెచ్చి కూడా సైక్లింగ్ కూడా చేసుకోవచ్చు. దానికి కూడా సపరేట్గా ట్రాక్ ఉంటుంది. హీట్ తెలియకుండా కూడా కింద రోడ్డు ఇంకొకలాగా వేసి ఉంటారు, అలా కూడా ఉంటుంది ఇక్కడ. సో ఇదంతా ఫ్రీయే అనమాట. ఒకసారి నిలబెట్టేదో కూర్చొని పెట్టేదో చెయ్యి. yogansh, yogansh గట్టిగా పట్టేసుకున్నాడు, భయపడుతున్నట్టున్నాడు. ఇక్కడ ఇంకో ప్లే ఏరియా వచ్చిందనమాట. సో టోటల్ సర్కిల్లో ఇప్పటికైతే మాకు 2 తగిలాయి, 2 ప్లే ఏరియాస్ ఉన్నాయి. ఫ్రీ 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 అంతా ఫ్రీ అండి. అబ్బా వాళ్ళని కొంచెంసేపు ఆడిపించి ఉడకబెడుతుందని అనిపిస్తే ఇలా మధ్యలోకి వచ్చేసామంటే ఏం చక్కగా కూల్గా చూసుకోవచ్చు. అసలే ట్రైన్ అంటే పిచ్చి, అట్లాంటిది ట్రైన్ సింబల్లో బొమ్మ ఉంటే ఊరుకుంటారా? ముందు వెళ్ళి కూర్చునేస్తున్నారు. చూద్దాం రండి.
ఇదండి వ్లాగ్. మీకు ఎలా అనిపించింది? మనం మామూలుగా ఇండియాలో అయితే ఎక్కడికైనా షాపింగ్కి వెళ్ళామనుకోండి, చాలా వేడిగా ఉందని జ్యూస్లు ఎలా తాగుతామో అలా ఏటీఎంలోకి షాపింగ్ మాల్లోకి అలా వెళ్తుంటాం కదా. అలా ఇలా ఒక పార్కులోనే మొత్తం ఏసీ అంటే చాలా హ్యాపీగా ఉంది కదా, కొత్తగా అనిపించింది నాకైతే. సో టోటల్గా ఇలా హాఫ్ సర్కిల్గా ఉండి ఈ హట్ లాగా ఉంది. మొత్తం 650 మీటర్స్ ఉంది చుట్టూ, పార్క్ చుట్టూ ఇలా కట్టున్నారనమాట. 650 మీటర్స్ ఏసీ ఉందన్నమాట. సో ఇది వచ్చేసి ఖతార్లో అల్ ఘరాఫాలో ఉంది. మీకు కనుక నచ్చినట్లయితే విజిట్ చేయండి. తర్వాత ఇండియాలో ఉన్న వాళ్ళైతే మీకు ఎలా అనిపించింది కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ అన్నట్టు చెప్పడం మర్చిపోయినాను. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.